독일 속담에 아버지의 눈물은 가장 강력한 기도자 소망이다라는 말이 있습니다. 평소 우리들은 아버지가 어떤 분이라고 기억하십니까? 자식들을 향한 아버지의 눈물은 사랑과 감동을 나타내는 특별한 순간입니다. 오늘은 아버지 주제 편지 공모전 수상작으로 아들을 향한 아버지의 눈물의 편지를 소개합니다. 아들아, 떨리는 목소리로 신부감을 소개시키러 오겠다던 너희 전화를 받은 것이 얼마 되지 않은 것만 같은데 벌써 너를 장가 보낼 날이 정말 코앞으로 다가왔구나. 한 여자의 남편이 된다는 설렘과 한 가정의 주인이 된다는 행복함보다는 가난한 아버지의 도움 없이 홀로 결혼을 준비해야 하기에 애를 써며 힘겨워하는 너희 모습, 그런 너를 지켜볼 때마다 가슴에 가시가 박히었는지 아버지는 쿡쿡 가슴이 아려오는구나. 말로는 다할수 없는 미안함을 담아 오늘은 너무도 못난 이 예비가 아들에게 펜을 들어본다. 오늘처럼 서서한 바람이 부는 날이면 넌 언제나 가방 속한 가닥 낙엽을 담아 오느라 바쁜 아이였단다. 남 모르는 행인의 무심한 발걸음에 바스락거리는 낙엽이 안타깝다며 놀그렇게 수많은 낙엽을 모아 책장을 장식하곤 했었지. 온통 더럽혀진 너의 책장을 정리하라며 너를 꾸짖기도 했지만 아버지라고 어찌 몰랐을까? 먹고 사는데 바쁜 아버지가 혹시 가장 좋아하는 계절마저 잊을까? 국가를 느끼게 해주기 위해 너의 착한 마음이었다는 것을 그렇게 아버지를 대하였듯이 아내를 존중하고 배려하는 마음을 잊지 말거라. 서로에게 부족한 것을 채워주려 노력한다면 아마 이 세상의 그 어느 부부보다 믿음으로 살아가는 좋은 부부가 될수 있을 게야. 나의 고운 아들아, 유달리 짧은 가을을 탓하지 않고 금시 아름다움으로 물들은 고운 낙엽처럼 부족한 아빠 밑에서도 바르고 정직하게 자라주어 고맙다는 말을 너에게 전하고 싶구나. 한껏 피웠다 저버리는 욕심 많은 꽃이 아닌 아빠의 책장 속에 오래도록 책갈피로 간직해온 낙엽처럼 변함없는 모습으로 착하게 자라주어 감사하다고 말하고 싶구나. 가족을 남겨두고 홀로 가버린 엄마를 넌 어찌 탓하지 않았느냐? 주머니도 마음도 모든 것이 가난했던 아버지를 어찌 한번 원망하지 않았느냐. 엄마가 없다는 핑계로 더욱 칭찬에 인색하였고 매를 들어 무섭게만 가르쳤던 나쁜 아버지. 모든 것을 동생들에게 먼저 주었던 모진 아버지 앞에서도 언제나 가을 하늘처럼 넓고 높은 마음으로 하하 소리내어 웃어주던 너를 볼수 있어. 아버지는 많은 상처와 아픔을 씻어낼 수 있었단다. 가족들에게 굴하였던 상대방을 탓하기 전에 먼저 양보하는 마음으로 아내를 대하여 죽으라. 너가 먼저 이해하며 다가선다면 너희 가정엔 언제나 하하 호호 웃음소리가 멈추지 않을 게야. 나의 착한 아들아. 청명한 가을 하늘 같은 너희 마음이 있었기에 그 푸른 하늘 아래서 아버지는 홀로 새 아이를 키워야 했던 고된 시간을 이겨낼 수 있었다고 고백하고 싶구나. 따스한 햇살 같았던 우리 집 기둥 장남 때문에 동생들도 올바른 성인으로 커갈 수 있었다고 아버지는 그렇게 믿는단다. 은혜, 너도 아프지 않을 아이를 갖게 된다면 꼭 동생들을 대하듯 그 곱디고 마음으로 아이들과 소통하는 부모가 되거라. 부족하였기에 언제나 너에게 부끄러웠던 이 아버지처럼은 되지 말고 너른 마음으로 아이들을 이해하고 도란도란 이야기를 나눌 수 있는 친구 같은 아비가 되어주거라. 자상하고 살가운 마음으로 항시 아이들을 대한다면 때론 아이들에게 호통을 칠 일이 생기는 날에도 아이들이 아버지에 대한 원망보다는 자신의 잘못을 더욱 깊이 깨달을 수 있을 게야. 나의 귀한 아들아, 조망만한 손을 움켜쥐고 네가 이 땅에 첫 울음을 터뜨린 날부터 아버지에게 너는 가을보다 고운 아이였다. 아니, 사계보다 더욱
신비로운 아름다움이었단다. 부모 속을 쓰기든 철었던 자식이었고 자신만 알던 이기적인 남자였지만 너는 그런 못난 나에게도 아버지라는 귀한 이름표를 달아주었고 그날부터 아빠의 삶은 그 어떤 누구보다 더 소중한 의미를 갖게 되었단다. 건강하고 바르게 자라주는 너가 아빠에게 모진 바람과 거센 파도 같은 인생살이를 견디게 해주는 단 하나의 이유였단다. 나의 아이야. 아버지는 아직도 매일이 꿈꾼단다. 고운 너의 모습을, 착한 너의 모습을, 그런 내 아들의 모습을 곁에서 바라볼 수 있게 행복했고 아름다운 날들이었단다. 고단한 삶, 힘들었던 세월 대신 하늘이 아버지에게 내려준 선물은 바로 너. 나의 큰 아들인 너였음을 아버지는 이렇게 온 가슴으로 느껴본다. 너도 그러려면아. 새로운 세상과 새로운 가족을 만나게 되었으니 지금보다 곱절은 행복하여라. 아빠의 아들만이 동생들의 오빠만이 아닌 이제는 한 여자의 남편으로 아이들의 아버지로 장인 장모님의 사이로 더큰 사랑을 받게 될 터이니 앞으로도 감사하는 마음만은 잊지 말고 살아가거라. 부디 부디 잘 살거라. 아버지와 함께했던 나날들보다 더욱 행복하기를 바란다. 세월이 솜살같이 흘러 너희 아들을 혹은 너희 딸 아이를 혼인시키는 날에도 못난 이 애비처럼 더 좋은 아버지가 되지 못한 것에 대한 후회와 미련 일랑 없도록 아낌없이 사랑한다고 이야기하며 후회 없이 사랑을 주며 살아가거라. 부끄러워 차마 꺼내보지 못한 말이지만 아버지는 너희 존재를 알게 된 30여 년 전의 그날부터 지금까지 너를 오래도록 사랑해 왔단다. 그리고 영원토록 사랑할 거야. 고맙다. 내 아들아. 미안하다. 나의 아이야. 오늘은 아버지 사랑을 묵상하는 시간이면 좋겠습니다. 아버지와 관련한 한 명언을 묵상합시다. 아버지는 단지 가정의 구조물이 아닙니다. 그는 그 집을 지어주는 건축가와 같이 가정을 구축하는 사람입니다. 아버지는 그 아이의 첫 번째 히어로이자 그 딸의 첫 번째 사랑이다. 아버지의 사랑은 무조건적이며 그것은 우리가 받을 수 있는 가장 강력한 힘 중 하나입니다. 아버지의 사랑은 무조건적으로 끝없이 깊다. 아버지의 사랑은 말로 표현하기 어렵지만 항상 느낄 수 있습니다. 아버지의 사랑은 믿음과 안정을 주며 우리를 세상에서 가장 안전한 곳으로 안내합니다. 아버지의 사랑은 언제나 우리 곁에 있고 우리를 지지하며 우리의 성장을 지켜봅니다. 아버지 눈물은 가장 순수한 사랑의 흔적입니다. 아버지가 아들을 위해 흘리는 눈물은 언제나 가치 있다. 아버지의 눈물은 무한한 힘과 희망의 상징이다. 아들은 아버지의 눈물 속에서 자란다. 아버지의 눈물은 가장 강력한 기도이자 소망이다. 아들은 아버지의 마음 박동이며 아버지는 아들의 영혼.
됩니다. 아들은 아버지의 꿈을 현실로 만드는 천사입니다. 아들의 성장은 아버지의 성숙을 의미합니다. 아버지의 눈물은 그의 아들을 위한 가장 강력한 기도입니다. 아들은 아버지의 과거를 수정하고 미래를 밝게 하는 기회입니다. 아버지는 언제나 그 아들에게 지혜와 사랑을 전하며 그 눈물은 무한한 풍만을 상징합니다. 아버지의 눈물은 아들의 성공과 실패를 함께 나누는 감동적인 축복입니다. 아버지의 눈물은 아들의 성장과 변화를 지켜보며 흘리는 사랑의 증거입니다. 아들에 대한 아버지의 눈물은 무거운 무역선을 헤쳐가듯이 진중하다. 아들에 대한 사랑은 아버지 눈물로 표현된다. 아들을 이해하고 사랑하며 그의 성장을 지켜보는 아버지의 눈물은 가장 아름다운 풍경 중 하나이다.